ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో మయూరేశ స్తోత్రం. ఓం గణేశాయ నమః. ఓం బ్రహ్మోవాచ. పురాణ పురుషం దేవం నానా క్రీడాకరం ముదా మాయావినం దుర్విభాష్యం మయూరేశం నమామ్యహం. పరాత్పరం చిదానందం నిర్వికారం హృది స్థితం గుణాతీతం గుణమయం మయూరేశం నమామ్యహం. సృజంతం పాలయంతం చ సంహరంతం నిజేచ్ఛయా సర్వవిఘ్నహరం దేవం మయూరేశం నమామ్యహం. నానాదైత్యనిహంతారం నానారూపాణి బిభ్రతం నానాయుధధరం భక్త్యా మయూరేశం నమామ్యహం. ఇంద్రాదిదేవతావృందైరభిష్టుతమహర్నిశం సదసద్వ్యక్తమవ్యక్తం మయూరేశం నమామ్యహం. సర్వశక్తిమయం దేవం సర్వరూపధరం విభుం సర్వవిద్యాప్రవక్తారం మయూరేశం నమామ్యహం. పార్వతీనందనం శంభోర్ ఆనందపరివర్ధనం భక్తానందకరం నిత్యం మయూరేశం నమామ్యహం. మునిధ్యేయం మునినుతం మునికామప్రపూరకం సమష్టివ్యష్టిరూపం త్వాం మయూరేశం నమామ్యహం. సర్వజ్ఞాననిహంతారం సర్వజ్ఞానకరం శుచిం సత్యజ్ఞానమయం సత్యం మయూరేశం నమామ్యహం. అనేకకోటిబ్రహ్మాండనాయకం జగదీశ్వరం అనంతవిభవం విష్ణుం మయూరేశం నమామ్యహం. మయూరేశం నమామ్యహం. మయూరేశ ఉవాచ. ఇదం బ్రహ్మకరం స్తోత్రం సర్వపాపప్రణాశనం సర్వకామప్రదం నృణాం సర్వోపద్రవనాశనం కారాగృహగతానాం చ మోచనం దినసప్తకాత్ ఆధివ్యాధిహరం చైవ భుక్తిముక్తిప్రదం శుభం. భుక్తిముక్తిప్రదం శుభం. ఓం గణేశాయ నమః. Please subscribe, please like, share, comment. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.